ޢަރަބި ބަހުން ސަލަފު ޞާލިޙުންނަކީ އެއީ އިސްވެ ގޮސްފާވާ ހެޔޮލަފާ ޞާލިޙުން. އެގޮތަށް ލުޣަވީ ގޮތުން ނުވަތަ ބަހަވީ ގޮތުން، ބަހުގެ ގޮތުން ސަލަފު ޞާލިޙުންގެ މާނައަކީ. ސަލަފަކީ އެއީ އިސްވެ ގޮސްފާވާ މީހުން ނުވަތަ ތަކެތި. ދެން ޞާލިޙުންނަކީ އަޅުގަނޑުމެން އެންމެނަށް ވެސް އެނގޭނެ ގޮތަށް ރަނގަޅު ތެދުވެރި ހެޔޮލަފާ މީހުން. އެހެންވީމަ އުއްމަތުގެ އިސްވެ ގޮސްފާވާ ހެޔޮލަފާ ޖީލްތަކަށް މި ކިޔަނީ ސަލަފު ޞާލިޙުންނޭ. ދެން އިޞްޠިލާޙީ މާނާގަ ނުވަތަ އަޅުގަނޑުމެން ޢަޤީދާގެ ޢިލްމުގަ ސަލަފު ޞާލިޙު މި މާނަ ކުރަނީ ކޮން ބަޔަކަށްތޯ؟ އެގޮތަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ސަލަފު ޞާލިޙުންނަކީ އެއީ ޞަޙާބީ ބޭކަލުންނާ، މި ތާބިޢީ ބޭކަލުންނާ، އަދި އެ ބޭކަލުންނަށް ތަބާވި އަތުބާޢު ތާބިޢީންނޭ. އިނގޭތޯ؟ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހު މިއާ ތިން ގަރުނަ. ފުރަތަމަ ތިން ގަރުނަ އިސްލާމީ އުއްމަތުގެ. އެ ގަރުނާގަ އުޅުއްވި މި ތެދުވެރި ޞާލިޙު ޢިލްމުވެރިންނާ އަދި މި އެކި އެކި މި އިސްލާމީ ޢިލްމުތަކުގަ، ސައިންސްތަކުގަ މަސައްކަތް ކުރެއްވި ޢިލްމުވެރިން އެއީ ސަލަފު ޞާލިޙުންނަކީ. ދެން އަނެއް ބައި ޢިލްމުވެރިން ވިދާޅުވޭ ފަސްވަނަ ގަރުނަޔާ ހަމަޔަށް ވެސް މި ސަލަފު ޞާލިޙުން ވަދެގެންދޭ. އެކަމަކު މީގަ މި އެ ހުރިހާ ބަޔަކު ވެސް އިއްތިފާޤުވާ ނުކުތާއަކީ ސަލަފު ޞާލިޙުންނަކީ އެއީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އެކަލޭގެފާނުގެ ޞަޙާބީން އެ ތިއްބެވި ގޮތަށް އެ ތިއްބެވި ބޭކަލުންކަން. އެއީ ޤިޔާމަތާ ޖެހެންދެން އަންނަ މުސްލިމުންގެ ތެރޭގަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އެކަލޭގެފާނުގެ ޞަޙާބީން އިސްލާމް ދީނުގެ ކަންކަން ދެނެގަތުމުގަ ބޭނުންކުރައްވާފައިވާ މެތޮޑޮލޮޖީ ނުވަތަ މަންހަޖު ބޭނުންކުރާ ކޮންމެ ބަޔަކީ އެއީ ސަލަފު ޞާލިޙުންގެ މަންހަޖުގެ ތެރޭގަ އެބަޔަކު ހިމެނިގެން ދާނެ. އޭގެ މާނައަކީ އަޅުގަނޑުމެން ކޮންމެ ކަމެއްގަވެސް، މިސާލަކަށް ޤުރުއާނުގެ ތަފްސީރު ކުރާއިރުވެސް، ނުވަތަ ފިޤްހީ މައްސަލައެއް އަޅުގަނޑުމެން ނިންމާއިރުވެސް، އެ މައްސަލައެއްގަ ޞަޙާބީން ޢަމަލު ކޮށްފަ އޮތީ ކިހިނެއްތޯ، އެ މައްސަލައެއްގަ ޞަޙާބީންގެ ތަފްސީރަކީ ކޮބައިތޯ، އެބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިސާލަކަށް ސިފަފުޅުތަކުގަ އެބޭފުޅުން ގެންގުޅުއްވީ ކޮން އުޞޫލުތަކެއްތޯ، މިގޮތަށް ކޮންމެ ދީނީ ކޮންމެ ކަމެއްގަވެސް ޞަޙާބީންގެ އަންޑަސްޓޭންޑިން އިނގޭތޯ؟ މި ޒަމާނުގެ ބަހުން ޞަޙާބީންގެ އަންޑަސްޓޭންޑިންއާ އެއްގޮތަށް ދީނުގެ ކަންކަން ތަރުޖަމާކޮށް ތަފްސީރު ކުރުން މީ އަސްލު މިކިޔާ ސަލަފު ޞާލިޙުންގެ މަންހަޖަކީ ނުވަތަ ސަލަފު ޞާލިޙުންނަކީ. އެހެންވީމަ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ނުވަތަ ކީރިތި ޤުރުއާނާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުންނަތަށް ޞަޙާބީން ތަބާވެ ވަޑައިގެންނެވި ގޮތަށް އަޅުގަނޑުމެން ތަބާވުން. އެއީ ސަލަފު ޞާލިޙުންގެ މަންހަޖަށް ތަބާވުން ނުވަތަ ސަލަފު ޞާލިޙުންނަކީ. އެހެންވީމަ ކުރުކޮށް ޚުލާޞާކޮށް ބުނާކަމަށް ވާނަމަ ސަލަފު ޞާލިޙުންނަކީ މި އުއްމަތުގެ މަތިވެރި ޞަޙާބީން އިސްލާމް ދީން އުނގެނިވަޑައިގެން އަދި އިސްލާމް ދީން ދަސްކޮށްދެއްވި ގޮތަށް އަދި ފޯރުކޮށްދެއްވި ގޮތަށް އެކަން ކުރުން. ޝުކުރަން.